హలో ఎవ్రీవన్, నేను ఈరోజు మీకు ఈ పావురం కథ చెప్తాను. సో ఈ పావురం ఫిబ్రవరి 13th రోజు మా ఇంట్లో 2 గుడ్లు పెట్టింది. లైక్ మా మల్లె కుండీలో పెట్టింది. సో బయటికి వెళ్ళినప్పుడల్లా పారిపోతూ ఉంటుంది అది భయంతో. సో ఒక్కరోజు ఒక గుడ్డు నుంచి పిల్ల వచ్చింది. దానికి మేము ఇన్సీ అని పేరు పెట్టాము. నెక్స్ట్ రోజు సెకండ్ ఎగ్లోంచి పిల్ల బయటకు వచ్చింది. దానికి ఇప్సీ అని పేరు పెట్టాము. సో ఇవిగో చూసారు కదా, ఈ 2 ఇలాగే ఉండేవన్నమాట. సో నేను బయటకు వచ్చినప్పుడల్లా వాళ్ళ మమ్మీ ఎగిరి అదిగో అక్కడ ఉండి చూస్తూ ఉండేది. మళ్ళీ మేము వెళ్ళిపోగానే లోపలికి వచ్చేసేది. సో ఫ్యూ వీక్స్ లేటర్ ఇదిగో చూడండి, జస్ట్ 2 వీక్స్లో వాటికి ఇలా రెక్కలు వచ్చేసాయి. అంతకు ముందు రోజు చూసారా, మొత్తం మన ముసలి వాళ్ళకు ఉన్నట్టు వైట్ హెయిర్ ఉంది, ఫారినర్స్ లాగా ఉన్నట్లు. అండ్ మెల్లగా రెక్కలు కూడా వాటికి రావడం మొదలు పెట్టాయి అన్నమాట. సో అప్పటికి అవి ఇంకా నడవట్లేదు, దే వాజ్ జస్ట్ సిట్టింగ్ ఎట్ వన్ ప్లేస్, ఒకే ప్లేస్లో కూర్చుంటున్నాయి. అండ్ యూ కెన్ సీ రెక్కలు కూడా చిన్నవి వచ్చి అంత ఓపెన్ చేసింది చూసారా, చిన్ని రెక్కలు, ఇంకా ఫిల్ కాలేదు ఆ రెక్కలు, గ్యాప్స్ ఉన్నాయి. సో అవి ఎగరలేవన్నమాట. సో థిక్గా రావాలి, అప్పుడు మాత్రమే అవి ఎగరగలవు. సో మేము రోజు మా హస్బెండ్ మార్నింగ్ యోగా మెడిటేషన్ అది చేసిన తర్వాత వాటిని లోపలికి తీసుకొచ్చి అక్కడ ఆ క్లాత్ అంతా రెట్టలు వేసేస్తాయి, అదంతా క్లీన్ చేసి వాటితో కొంచెంసేపు మేమిద్దరం ఆడుకొని మళ్ళీ వాటిని బయట పెట్టేస్తూ ఉంటాము. వాళ్ళ మమ్మీ ఫుడ్ తేగానే మేము పెట్టేస్తూ ఉంటాం అనమాట బయటకు తీసుకెళ్ళి. సో వాళ్ళ మమ్మీ లేదు, ఫుడ్ తేవడానికి వెళ్ళింది పొద్దున్నే. సో అప్పుడు మేము లోపలికి తెస్తాము. క్లీనింగ్ అంతా అయిపోయిన తర్వాత ఒక 10 minutesలో మళ్ళీ వాటిని బయట పెట్టేస్తాం. సో ఇప్పుడు చూడండి, ఆల్మోస్ట్ 2 months అయిపోతుంది, దగ్గర 1.5 month 1 month 3 weeks అవుతుంది. సో నడిచేయడం మొదలుపెట్టినాయి, మెల్లమెల్లగా కొట్టుకోవడం మొదలుపెట్టినాయి. అండ్ యూ కెన్ సీ చాలా యాక్టివ్గా నడుస్తున్నాయి, కొట్టుకుంటున్నాయి, ఆ కుండీలో అటు ఇటు మూవ్ అయిపోతున్నాయి. సో ఇవి పెంచడం ఏమో కానీ నా మల్లె చెట్టు అయితే చచ్చిపోయిందండి, ఎందుకంటే వాటర్ పోయడానికి లేదు. సో ఒకటి అబ్జర్వ్ చేసాం ఏంటంటే, ఇవి సాఫ్ట్గా ఉంటే ఫ్లోర్ అవి నడవలేకపోతున్నాయి, పాపం కాలు జారిపోతూ ఉంది వాటికి. సో అందుకే మేము దాన్ని యోగా మ్యాట్ మీద పెడుతున్నాం అనమాట. మనం ఫింగర్స్ ఇలా అంటే అవి టిక్ అని చెప్పి నడుచుకుంటూ వస్తాయి. కానీ షిట్స్ ఎక్కడ పడితే అక్కడ రెట్టలు వేసేస్తున్నాయండి. ఇట్స్ లైక్ వెరీ షిటీ అయిపోయింది, ప్లేస్ అంతా రెట్టలే. ఇంకా ఎంత రెట్టలు అంటే రోజుకి ఒక 1/4 kg రెట్టలు వేసేస్తున్నాయి 2 కలిపి. సో ఇట్స్ అన్బేరబుల్. నుంచోబెడితే రెట్టలు వేసేస్తున్నాయి. ఐ డోంట్ నో వాట్ టు డూ. సో సరేలే, అన్నీ వెళ్ళిపోయిన తర్వాత క్లీన్ చేయించవచ్చు అని ఉంచేసాను. సో చూసారా, చాలా పెద్దగా అయిపోయినాయి, స్టార్టింగ్ కంటే కూడా ఇప్పుడు చాలా పెద్దగా అయిపోయినాయి. అండ్ యూ కెన్ యాక్చువల్లీ సే దెమ్, ఇప్పుడు ఇవి పావురం పిల్లలు అని మీరు చెప్పగలరు కరెక్ట్గా, అవునా? సో చూడండి ఎలా అయిపోయినాయో. ఇప్పుడు ఇంకా రీసెంట్ వీడియో ఇంకా పెద్దగా అయినాయి. వెళ్ళండే బాబు, ఎప్పుడు వెళ్తాయో ఏమో అని చెప్పి వెయిట్ చేస్తున్నాను. నేను నెక్స్ట్ టైం స్టేటస్ అప్డేట్ ఇచ్చేటప్పటికి ఇవి ఉండకపోవచ్చు. సో మా హస్బెండ్ అయితే వీటితో ఆడుకుంటూ ఉంటారు ఎప్పుడు చూసినా, యూ కెన్ సీ. సో మోస్ట్లీ ఇంకొక మ్యాక్సిమం 1-2 weeksలో ఇవి ఎగిరిపోతాయి. సో ఇదే లాస్ట్ వీడియో అవ్వచ్చు వీటి గురించి. చూడండి ఎంత పెద్దగా వచ్చినాయో రెక్కలు. యూ కెన్ సీ దట్ రైట్. ఇప్పుడు క్లియర్గా పావురం పిల్లలని కనిపిస్తున్నాయి. సో 2 weeksలో అయితే ఖచ్చితంగా ఎగిరిపోతాయి. సో ఇదే వీటి లాస్ట్ వీడియో అని చెప్పొచ్చు. రెక్కలు కూడా చూసారు కదా ఎలా ఆడిస్తున్నాయో. సో నా బాల్కనీ అంతా కంపు చేస్తున్నాయి. సో మా హస్బెండ్ ఇంట్లోకి తీసుకొచ్చి పెడదాం అంటున్నారు, కానీ చూసారు కదా ఇల్లంతా ఎలా చేసేస్తున్నాయో. సో నాట్ పాసిబుల్, ఎవరిని ఎక్కడ ఉంచాలో అక్కడే ఉంచాలి. నెక్స్ట్ వీడియోలో చూద్దాం. బాయ్.